আজিয়া আঁরা এরে কিল্লাই উপস্থিত অই, আঁরা জানি, আজিয়া এই বৈদ্যপাড়া নিবাসী বিশিষ্ট উপাসক, জ্ঞাতি, মামা, আপন মামা, আর মার ভাই, দাদু ধনপুর বড়ুয়া এবং আর দিমা ফুলেশ্বরী বড়ুয়ার কনিষ্ঠ সন্তান, বেক্কুনর ছোড সন্তান, বাবু সুধীর বড়ুয়া আজিয়া অন্ত্যেষ্টিক্রিয়া উপলক্ষে আজিয়ার এই অনুষ্ঠান। এই অনুষ্ঠানর মধ্যে কয়েকখান ধর্ম হতা হইবার আগদি, সেই ত্রিলোক পূজ্য, ত্রিলোক শাস্তা মহাকারুণিক তথাগত সম্যক সম্বুদ্ধ উদ্দেশ্যে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরি রাঙ্গামাটি রাজবলহার প্রতিষ্ঠাতা অধ্যক্ষ, বেক্কুনর পরম শ্রদ্ধেয় কল্যাণ মিত্র, আদ্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নতশিরে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরি আজিয়ার এই ধর্মসভার মধ্যে বেক্কুনর বড় ভান্তে এবং বাংলাদেশর মধ্যে সংঘনায়ক, ভারতর মধ্যে এখন বর্তমানে উপসংঘনায়ক সদ্ধর্ম রশ্মি, পরম শ্রদ্ধেয় রতনশ্রী ভান্তে মহোদয়, আরো বড় ভান্তে, বহুত বড় বড় ভান্তে উপস্থিত অইয়্যে, সুনন্দ ভান্তে মহোদয়, জ্ঞানানন্দ ভান্তে মহোদয়, আরো এই পরিবারর খুবই ঘনিষ্ঠজন, জ্ঞাতি, বাবু সুধীর বড়ুয়ার একেবারে সমবয়সী, পরম শ্রদ্ধেয় অভয়ানন্দ ভান্তে, অভয়ানন্দ ভান্তের আর মামার বয়স সেম, মাত্র 10 দিনর ছোড। ভান্তেত্তুন 10 দিনর ছোড দে মামা, 10 দিনর বড় দে অভয়ানন্দ ভান্তে। তারা একই সমবয়সী, পারিবারিকভাবে জ্ঞাতি। পরম শ্রদ্ধেয় অভয়ানন্দ ভান্তে মহোদয়, আর উপস্থিত আছেন সুবিধানন্দ ভান্তে মহোদয়, সচিদানন্দ ভান্তে মহোদয়, বিপস্সী ভান্তে মহোদয়, ডক্টর প্রিয়দর্শী ভান্তে মহোদয়, ধর্মপ্রিয় ভান্তে মহোদয়, ধর্মানন্দ ভান্তে মহোদয়, পুণ্যানন্দ ভান্তে মহোদয়, সুখানন্দ ভান্তে মহোদয় এবং সুমঙ্গল ভান্তে প্রমুখ আরো বড় ভান্তে যারা আছে, বেক্কুনর উদ্দেশ্যে বন্দনা নিবেদন গরি। আয়ুষ্মান ভিক্ষু সংঘ এবং উপাসক উপাসিকা তথা আজ যার উদ্দেশ্য উপস্থিত অই, আর পরম জ্ঞাতি মামার উদ্দেশ্যে, আর জন্ম জন্মান্তর এবং এই জন্য যে পুণ্যরাশি সঞ্চিত অইয়্যে, সকল পুণ্যরাশি বেক্কুনর হিত সুমঙ্গল কামনা গরি এবং মামার উদ্দেশ্য হিত সুমঙ্গল কামনা গরি, নির্বাণ সুখ কামনা গরি, আর যাবতীয় পুণ্যরাশি দান গরি। এর মধ্যে বড় বড় ভান্তে উপস্থিত আছে, বড় বড় ভান্তে ধর্ম দেশনা দিব, আঁই বিশেষ আর ধর্ম হতা ন হইয়ুম, তবে মামার উদ্দেশ্যে আঁই পুণ্যদান গরিবাল্লাই আইস্যি, আঁই অসুস্থ, আরো রাঙামাটি ফিরে যাইব, তো বিশেষ কিছু ন হইলে অনারা বেক্কুনে পুণ্যদান গরিবেন, পুণ্যদান গরিবার আহ্বান জানাইলে বেক্কুনর প্রতি মৈত্রীময় আহ্বান জানাই, আর পুণ্যদান গরিলে পুণ্য ন হবে, পুণ্যদান গরিলে পুণ্য বর্ধিত হয়। কিরকম বর্ধিত হয়? আরো আচ্ছা। ভান্তে 10 মিনিট হয়ে ভাই। হ্যাঁ, তাহলে যে অল্পক্ষণে আরো থাকবে বলে থাকছি। আচ্ছা, তো এখন অনারা বেক্কুনে পুণ্যদান গরিবেন, বত্তে মনে গরেন পুণ্যদান গরিলে পুণ্য খরচ অই যাইবো, আঁই নিজর লাই রাইক্কুম, এরকম বত্তে মনে গরে, আসলে পুণ্যদান গরিলে পুণ্য খরচ নয়, পুণ্য বরং বর্ধিত হয়। কিরকম বর্ধিত হয়? ধরুন, উপমা হতা, উগ্গো টিচার যেত্তে একজন শিক্ষকরে যেত্তে শিক্ষা দান গরে, সেই শিক্ষা নুন, হনো টিচারত্তুন একেবারে হনো কি অই ন যায়গই, শিক্ষা ইয়ান শেষ অইলে, মানে শিক্ষকত্তুন একেবারে ট্রান্সফার অইলে ওই ছাত্রর হাছে ন যায়গই। আরো বরং যিবা শিক্ষা দে, ইবার শিক্ষা ইয়ান কি অই যায়গই, আরো বাড়ি যায়গই। ঠিক একইভাবে পুণ্যদান গরিলে পুণ্য ন হমে, বাড়ি যায়গই। আরো কেন গরি বাড়ি যায়গই? আরেকটু ব্যক্ত গরিবার চেষ্টা গরি। যেত্তে উগ্গো মাইনষে অন্য কেয়ার উদ্দেশ্যে পুণ্য দান গরিবো, তাহলে তার চিত্তগান কোমল অয়, দয়ায় পরিপূর্ণ অয়, মৈত্রীতে পরিপূর্ণ অয়। তো এই দয়া, মৈত্রী যে চিত্তগুণ উৎপন্ন অয়, এই অইল এক্কান কুশল চেতনা। সে কারণে আরো পুণ্য বাড়ি যাইবো। আরো অইল দে একজনরে পুণ্য দান দিবার সময় তাই পূর্বে কি কি পুণ্য গইজ্জে, ইউন স্মরণ গরন ফরে। তো সে কারণে যাইনে পূর্বের পুণ্য স্মরণ গইত্তো যাইলেও ইর মধ্যে আবার কুশল চেতনা উৎপন্ন অয়। তো সেই কারণে যতই পুণ্য দান গরিবো, তার কুশল চেতনা বাড়ি যাইবো গই। পুণ্য দানে পুণ্য ক্ষয় নয়, পুণ্য আরো বর্ধিত অয়। তো বেক্কুনে মিলি পুণ্য দান গরিবেন যাতে বেক্কুন নির্বাণ শান্তি অয় এবং আঁর মামা উদ্দেশ্যে পুণ্য দান গরিবেন যাতে নির্বাণ শান্তি লাভ অয় মতন। তা আঁরা এই যে এর মধ্যে আঁরা মামারে উদ্দেশ্য গরি নাই, বেক্কুনে আঁরা উপস্থিত অই, এরকম গরি না শুধু ইবা যাইবো নয়, আঁরা বেক্কুনে একদিন যাইবো। এমনি করে সবাই যাবে, যেতে হবে, কেউ যাবে না তোদের সাথে, যারাই ছিল দিনে রাতে, ঘর ছাড়িয়ে একলা হবে একদিন তো পাপ পুণ্যের বিচার অইবো। তো একদিন পাপ পুণ্যের বিচারর কাঠগড়াত যাতে আঁরা চিত্তগান ঠিক রাখিত পারি মতন, বেক্কুনে কুশল চেতনা বর্ধিত রাখিবেন দেরি। তো মামারে দেখি রে, ছোট তুলে দিয়ে একেবারে তারা ছোট আছিলাম, এতক্ষণ এর মধ্যে একটা গাছর ঘর আছিল, একটা পাক্কা ঘর ন আছিল, বহুত ছোট দেখতে তুলে দিয়ে তাই, তো এই এরা তো বৈদ্যপাড়া প্রায় ফ্যামিলি, আত্মীয়তার বন্ধন, বিভিন্ন প্রকারে আত্মীয়তার বন্ধন। তো সেই কারণে ছোট তুলে দিয়ে আর আইতাম। তো মামাও বিদেশত একটু দেখতাম যে, যেই পরিমাণে থানে থানে কাপড় আনে, আর এই মামিও কেনে এত কেনে, এই ভাইনে ভানি আত্মীয় স্বজন, ইউনরে এই কাপড় চোপড়, তারপরে আরো কি, এই চকলেট টকলেট ইউন ভাগ গরি দিবে, ইবেও কোনো বিরক্তি বোধ ন গরে সাইডদি। মামাইও একবারে যেভাবে ঠাসা ঠাসা আইতো, কিন্তু আইজ স্মৃতির মধ্যে কি অন্তরের মধ্যে বাসে। তো এই যে তার শুধু দান চেতনা, শুধু পরিবারের বিষয়ে নয়, এমনকি ক্যাম্পর মধ্যে গেলেও, চাইতাম তো ওই ক্যাম্পত সোয়াইন দে বলে, এই ক্যাম্পত সোয়াইন দে, কোনো ভেদাভেদ ন গরে, চারিদিকে যে দূর পারে, সামর্থ্য অনুসারে ক্যাম্পর লাই যথেষ্ট অবদান এবং সমাজর লাই অবদান। এই সমাজর মাইনষে অবশ্যই বেক্কুনে জানে, সেই কারণে এর মধ্যে কুটির ঘরর মধ্যে হইলেই অনেকটা মেজ্জান ন দিলেও তার মধ্যে চার আন্ডি সারাক্ষণ বসাই রাখন পরে। কিল্লাই? মানুষকে মানুষ আইতো দে, এত দেখতাম যে ছোট দেখতাম। তো এই ধরনের এই ব্যাক অ্যারেঞ্জমেন্টর মধ্যে দেখতাম যে মামা এই বিদেশত্তুন বিভিন্ন টিয়া পয়সা কামাই নিয়ে ঘরর মধ্যে পাঠাইতো, এইভাবে এই খরচ তৈরি। তো এইভাবে যে অবদান রাখি বিভিন্ন জ্ঞাতি স্বজন এবং পাড়াপড়শি তথা ক্যাম্পর লাই, বিহারর লাই তথা বেক্কুনর লাই যে অবদান রাখি এই পুণ্যর ফলে এবং আরো আঁই যিউন ন জানি এই ধরনের আরো বহুত পুণ্য গইজ্জে, যিউন আঁই চোখে দেখি ইউন এটা বলতে মাত্র, আরো বহুত পুণ্য গইজ্জে, ভান্তে অলেও জানে, আরো শ্রদ্ধেয় অভয়ানন্দ ভান্তে আরো বহুত ভালা জানিবো, আর আরো বহুত বড় বড় ভান্তে অল আছে, ভান্তে অলে জানিবো, ভান্তে অলে হইবো। তো এই যে পুণ্য গইজ্জে, এই পুণ্যের দ্বারা আশা করি অবশ্যই সদ্গতি হইবো এবং নির্বাণ লাভের হেতু এই আশা ব্যক্ত করি না। আবারও বড় ভান্তে, আবারও বুদ্ধের প্রতি বন্দনা, বড় ভান্তের প্রতি বন্দনা, এবং বড় ভান্তের প্রতি বন্দনা এবং মামার প্রতি আর শেষ আর যে পুণ্যগুণ সঞ্চিত অইয়ে, মামার উদ্দেশ্য সদ্গতি কামনায় এবং নির্বাণ শান্তি কামনা করি না, আর যাবতীয় পুণ্যরাশি দান করি এবং সকল প্রাণী সুখী হোক, ইয়ান কইনা আর ধর্ম দেশনা ইউতেই সমাপ্ত করলাম। প্রয়াত সুদূর বড়।